มา จะไปเจริญพุทธมนต์นำเพิ่น บุญกุ้มข้าว พอเจริญพุทธมนต์แล้วจั่งได้มา ก็ฮอด 6 ทุ่ม เข้าสู่ภาคภาวนาของเฮา ยามเช้าก็ดี ยามแลงก็ดี ยามกลางวันก็ดี เฮามีโอกาสได้นั่งภาวนานี่ โอ้ย ความสุขอันใดสู้ภาคภาวนาบ่ได้ดอก ความสุขอันใดก็สู้การนั่งภาวนาบ่ได้ จ้างเฮาไปเฮ็ดการเฮ็ดงานแนวอื่น มันก็ได้ความสุขอยู่ แต่มันได้ความสุขแบบหยาบๆ ได้ความสุขแบบหยาบๆ แต่คันเฮานั่งภาวนานี่ มันได้ความสุขที่ละเอียดกว่ากัน ประณีตกว่ากัน ปีติมันก็เกิดขึ้นหล่อเลี้ยง ความสุขก็มี ยามเมื่อปีติและสุขเกิดขึ้นหล่อเลี้ยง กายเฮาที่เมื่อยที่ล้า โรคภัยไข้เจ็บที่มี ปีติและสุขหล่อเลี้ยงแล้ว สิ่งเหล่านั้นมันก็จางไปเอง อันนี้หน้าที่ของความสุข หน้าที่ของความสงบ หน้าที่ของปีติและสุขทั้งหลาย มันทำหน้าที่กำจัดความทุกข์ซ่อยเฮา กำจัดโรคภัยไข้เจ็บซ่อยเฮา คันอย่างญาติโยมครูบาอาจารย์ นั่งภาวนาอยู่บ่อยๆ นี่ ปีติและสุขเกิดขึ้นหล่อเลี้ยง สีสันวรรณะผิวพรรณมันก็ผุดผ่องใส บ่ได้ไปใช้เครื่องสำอางยาก เพราะเครื่องสำอางภายนอกนั่น ต้องเป็นขี้ข้ารับใช้มัน จั่งได้ เฮาต้องเสียเงิน เสียสตุ้งสตางค์จั่งได้ เฮาก็จั่งได้สีสันวรรณะขึ้นมา เพราะอาศัยเครื่องประดับผิว เครื่องลูบไล้ แต่คันเฮานั่งภาวนาจั่งซี้ซุมื้อซุมื้อ ได้โอกาสจั่งซี้ อันนี้เป็นยอดบุญ ยอดบุญผู้ใดสรรเสริญ สมเด็จพ่อคือองค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้เป็นยอดบุญ ฉะนั้นถ้าเฮามีโอกาสได้เฮ็ดจั่งซี้ เพียรจั่งซี้ เฮาได้เฮ็ดยอดบุญใส่กายวาจาใจเฮา ได้เฮ็ดได้เพียรได้สร้างจั่งซี้ แฮ่งอิ่มจิตอิ่มใจ สุขจิตสุขใจ ฉะนั้นตั้งสัจจะใจแล้วก็ สมเด็จพ่อ พ่อแม่ครูอาจารย์สอนสั่ง เพิ่นเพียรสร้าง ฮู้แจ้งเห็นจริงทางไปสู่ความสุขแล้ว ผู้ข้ายังเดินตามทางนี้ ขอจงเป็นผู้มีส่วนได้ถอน นั่งเดิน เดินดังโลด โอ้ย ภาระหน้าที่ทั้งหลายมันปลด มันปล่อย มันว่าง มันก็เลยว่าง อิสระจิตมันก็สงบง่าย อันนี้ถือว่าเฮาทั้งหลาย พ่อแม่ครูบาอาจารย์ คันพระเดชพระคุณหลวงพ่อใหญ่ เพิ่นใช้คำว่าเป็นบุญล้นฟ้าเหนือแผ่นดิน เพิ่นว่า โอ้ เป็นหยังคือสิได้บุญหลายแท้ เป็นหยังคือสิได้บุญคักแท้ ก็ย้อนว่ายามเฮานั่งแล้วจิตมันมีความสุขความสงบนั่นแหละ โอ้ เป็นจิตของพรหม บ่แม่นจิตของมนุษย์ เป็นจิตของพรหม คันแม่นผู้มีมรรคผลนิพพานกับพุ้น เป็นโลกุตระพุ้น เพิ่นเลยใช้คำบุญล้นฟ้าเหนือแผ่นดิน เพิ่นว่า โอ้ ฉะนั้นผู้ที่มีโอกาสได้เพียรสร้างจั่งซี้ ถือว่าเป็นบุญอันยอด คันเฮาได้เฮ็ดยอดบุญแล้วก็เฮ็ดหยัง เฮาได้เฮ็ดยอดบุญจั่งซี้แล้ว เฮาสิภูมิจิตภูมิใจดอก มีแต่อยากเดินอยากนั่ง เพราะมันได้ความรู้สึก ความเอิบอิ่ม ที่แตกต่างจากความสุขทั้งหลายทั้งปวง โลกว่ามีความสุขส่ำใดก็ส่ำนั้น ทางโลกว่ามีความสุขส่ำใดก็พอปานนั้น บ่ปราณีตความสุขแบบหยาบๆ แม้สิมีอิหยังก็ตาม ก็มีความสุขแบบหยาบๆ บ่ได้ปราณีตคือความสุขที่เฮาเจ้าค่อยเพียรสร้างจั่งซี้ คันความสุขประเภทนี้เกิดขึ้นแล้วน่ะ มันจั่งเห็นตามความเป็นจริง จั่งเบื่อหน่ายในความสุขอันหยาบนั้น ได้ความสุขอันประณีตย่อมถิ่มความสุขอันหยาบนั้น เหมือนกับนั่งภาวนาตอนใหม่ๆ เฮาเริ่มนั่งใหม่ๆ จิตบ่ทันสงบนั่น เฮาสิฮู้ว่ามันมีความหยาบ แต่ว่าคันมีสติกำหนดไปดีๆ พอจิตเฮาเริ่มสงบขึ้นมาเป็นขณิกสมาธิก็มีความสุขส่ำหนึ่ง คันได้ความสุขส่ำนี้เฮาก็ โอ้ ก็พอฮู้ แต่ว่าคันเข้าไปอีกมัน อุปจารสมาธิขึ้นไปอีกมัน ละเอียดเข้าไปอีกมัน เฮาสิเห็นตามความเป็นจริงว่าความสุขมันประณีตเข้าไปกว่าเก่า อันนี้คือมันได้ความสุขอันประณีต มันถิ่มความสุขอันหยาบ แล้วเฮาสิพอใจในความสุขอันหยาบอยู่หั่น กับความสุขอันประณีตนี่ อันใดมันสิอิ่มกว่ากันบัดนี้ อันใดมันสิมีความสุขกว่ากันบัดนี้ ขณิกสมาธิได้ แต่ว่าคันปีติและสุข อันใดประณีตกว่ากันบัดนี้ ขณิกสมาธิกับอุปจารสมาธิ อันนี้มันก็แตกต่างกันไปเรื่อย ประณีตไปเรื่อย มันสิถิ่มอันหยาบ แล้วเฮาสิ ผู้ภาวนาเองนั่นสิฮู้ว่า โอ้ ความสุขหยาบนี่ บ่มีผู้ใดปรารถนาดอก มีแต่ปรารถนาความสุขอันประณีตขึ้นกว่าเก่า ละเอียดกว่าเก่า จิตที่หยาบกับจิตที่ละเอียดนี่ แล้วเฮาสิเอาจิตอันหยาบ อันนั้นคือจิตภายนอก คนทั่วไปหยาบโลด เว้ากะไป แต่ว่าคันจิตที่ละเอียดบัด มันก็เว้าม่วนไปเรื่อย ประณีตไปเรื่อย อันนี้สิแตกต่างจั่งซี้ ฉะนั้นญาติโยมครูบาอาจารย์มีโอกาสได้เฮ็ดจั่งซี้ เป็นบุญอีหลี บ่แม่นว่าเพิ่นตั๋ว แต่ความเพียรของเฮาเท่านั้นน่ะ ที่บ่ทันหมู่ บุญญาวาสนาบารมีของเฮาหั่นล่ะ บ่ดีคือหมู่ โทษเจ้าของ ความเพียรเจ้าของขี้ฮ้าย จะไปโทษศีลธรรม คันว่าทำความเพียรก็อ้อเยาะแอ้แยะ แต่ว่าโทษแต่ศีลแต่ธรรมว่าบ่ดีจั่งซั้น บ่ดีจั่งซี้ ตั้งแต่สมเด็จพ่อยังบ่โทษศีล บ่โทษธรรม แต่ว่าคนผู้มีจิตอันหยาบโลนไปโทษศีลโทษธรรม จักสิให้เจริญในธรรมได้จั่งใดบัดนี้ สมเด็จพ่อบ่ได้ติศีลธรรม มีแต่พระองค์นั้นเคารพธรรมพุ้นนะ แต่ว่าผู้ที่มาภายหลังนี่แหละไปติศีลธรรม โอ้ย จักมันเฮ็ดหยัง ทั้งๆ ที่มันเป็นศีลเป็นธรรม แต่ว่าไปติบัดนี้ คันเป็นลักษณะจั่งซั้น ก็สิให้เจริญในธรรม ก็จักสิว่าเจริญในหม่องใดบาด แล้วบ่ยอมติความเพียรเจ้าของ บ่ยอมติบุญญาวาสนาบารมีเจ้าของ น้ำบ่อาบติแต่ความเหม็น มันก็เหม็นอยู่หั่นแหล้ว น้ำบ่อาบจักเทื่อ แต่คันเฮาเจ้าค่อยเห็นตามความเป็นจริงแล้ว โอ้ อาบน้ำออกความเหม็นมันก็หาย ความสกปรกมันก็เบิดไป อันนั้นภายนอกแม้ ภายในนี่ บุญญาวาสนาบารมีความเพียรเฮาบ่ดี เฮ็ดเอา เอาชีวิตเป็นเดิมพัน เอาคอเป็นประกัน มันสิตายอยู่ดอกมื้อข้างหน้า คันตายมื้อข้างหน้ากับตายมื้อนี้ เอาดีใส่มื้อนี้กับเอาดีใส่มื้อหน้า เฮาสิทรมานจนแก่ง่อมแล้ว จั่งสิเอาดีใส่เต็มที่ กับเอาดีใส่เต็มที่ในขณะที่มีกำลังเรี่ยวแรงดีนี่ อันใดสิดีกว่ากัน สิเอาทุกข์ทรมานบีบคั้นจนฮอดมื้อแก่ง่อมแล้ว จั่งสิได้ดี กับได้ดีในขณะที่เฮายังเหื่อแฮงแข็งแรงดี สร้างดีใส่ ดีภายในนี่ มันสิได้ความสุขอันยืดยาวนาน ได้กินอิ่มตั้งแต่ยังน้อยๆ กลับไปกินอิ่มพู้น ใกล้ๆ สิล้มสิตายแล้ว จั่งไปได้กินอิ่มนำเพิ่นนี่ สิหิวกระหายตั้งแต่พี้จนฮอดมื้อใกล้สิตาย กับผู้ที่กินอิ่มตลอดตั้งแต่ยังน้อยยังหนุ่ม จนว่าฮอดใกล้สิตายพู้น จนตายพู้น อันใดสิดีกว่ากัน ทางธรรมนั่นก็คือกัน เฮาอิ่มอกอิ่มใจในข้อวัตรปฏิบัติของเฮา ความสุขที่มันเกิดขึ้นหล่อเลี้ยงกายใจเฮา ซุมื้อนี้กว่าว่าฮอดเฮาสิเฒ่าสิตายพู้น กับเฮาได้ไปพู้น บัดใกล้สิตายพู้น จั่งได้ไปอ้อย จั่งได้อิ่มใจน่ะ อันใดสิอิ่มใจกว่ากัน แล้วเฮาสิเอาความทุกข์บีบคั้นเฮาตั้งแต่เนาะ ตั้งแต่พี้จนฮอดพู้น มันสิทุกข์ส่ำใด อันนี้เพิ่นอุปมาประไมยแล้วก็ชี้เหตุและผลสู่ฟัง ยามเมื่อเฮาเห็นตามความเป็นจริงจั่งซี้แล้ว เพื่อสิต้อมจิตต้อมใจเฮาน่ะ ให้ฮู้เรื่องแล้วก็เข้าใจ ใช้ความเพียรของเฮาสุดความสามารถ เหื่อแฮงยังดี แขนขายังดี คันว่าสติปัญญานี่ เฮ็ดให้มันฮู้ให้มันเห็น อย่าส่งจิตส่งใจออกข้างนอก คันว่ามีปัญญาทำความเพียรดี คันมีความเพียรทำความเพียรดี มีปัญญานี่ แต่ว่าฟุ้งซ่านไปเลย ฟุ้งซ่านไปเลย อันนั้นยังบ่ทันได้ดี เอาแต่ความทุกข์ใส่เจ้าของอยู่หั่น ทุกข์ จิตฟุ้งซ่านอยู่ตลอด คันแนวนั้น มันก็ได้แต่ความสุขแบบหยาบๆ โบราณเพิ่นใช้คำว่า คันแม่นเว้าธรรมะก็เอาความฟุ้งซ่านของเจ้าของให้ผู้อื่นฟังเล่นซื่อๆ ความฟุ้งซ่านของเจ้าของก่อกวนเจ้าของแล้วก็ก่อกวนผู้อื่นนำ แต่คันเฮาเพียรสร้าง เดินนั่งนำกันจั่งซี้ ความสุขเขาก็มีแล้ว ความสุขเฮาก็พอแล้ว ความสงบเฮาก็พอได้ซิมอยู่ ยามเมื่อได้เดินนั่งให้ผู้อื่นได้เห็นได้ฮู้ ตาเนื้อเพิ่นพร้อม ได้ยินพร้อม อันนั้นก็ชื่นใจ ส่วนว่าของภายในนั้นเฮาก็บ่ฮู้เมื่อแล้ว เพิ่นสิได้มีจั่งใด บ่สามารถระลึกชาติหนหลังได้ บ่ฮู้จิตใจเพิ่นพร้อม อันนี้ก็ยกไว้ เพียงแต่เห็นรูปร่างภายนอกก็พอได้ชื่นใจ เพียรสร้างให้เบิ่งเป็นแบบอย่าง แม้นั่งและเดินเพิ่นก็ตั้งเที่ยงมั่น มีสติตั้งเที่ยงหั้น จั่งซั้น โอ้ย สะออนเด้ บุญได้พ้อเห็นคุณค่าอันความเป็นมนุษย์ผู้ปฏิบัติธรรม เพิ่นเฮ็ดเพียรสร้างจั่งซี้เป็นแบบอย่าง คันแม่นบ่ได้เพียรสร้างจั่งซี้ นั่งก็นั่งดนบ่ได้ ยืนก็ยืนดนบ่ได้ ย่างก็ย่างดนบ่ได้ มีแต่โอยพุ้นโอยพี้ โอ้ คนผู้บ่ได้เพียรสร้างเดินนั่ง เขาเจ้าย่างก็โอย นั่งก็โอย นอนก็โอย แต่คันผู้เพียรสร้างจั่งซี้ นั่งก็ โอ้ เป็นตาเบิ่ง ย่างก็เป็นตาเบิ่ง อยู่นำกันก็อิ่มอกอิ่มใจนำกัน แต่คันเฮามองทางพุ้นทางนอก หรือคนผู้บ่ปฏิบัติธรรม บ่เพียรสร้าง นั่งก็โอย ย่างก็โอย จักสิโอยเพื่อประจานเจ้าของให้ผู้อื่นฮู้เฮ็ดหยัง คันเป็นทางธรรมเฮาแล้วก็สิเว้าแนวนั้น โอยแล้วมีความสุขหยัง บ่มี แต่ว่าหากโอย เว้าเพื่อประจานความขี้ฮ้ายเจ้าของสู่ผู้อื่นฟังแล้วมันสิมีค่าส่ำใด มันสิอิ่มใจหม่องใด แล้วเว้าความขี้ฮ้าย โอ้ย สู่ผู้อื่นฟัง กระทำว่าเพิ่นฟังแล้ว คันผู้เห็นแจ้งในจิตในใจในธรรมแล้ว เพิ่นก็ปลงธรรมสังเวช ยามเมื่อก่อนกี้บ่เพียรสร้าง บ่เดินนั่ง บ่ทำความเพียร บัดว่ามีความเจ็บโอยโอดครวญ คนผู้นี้ให้เพิ่นฮู้เป็นนั่นเป็นนี่ จั่งซั้นจั่งซี้ คือคล้ายๆ กับว่าเป็นผู้ประจานเจ้าของมานาน หากบ่แก้ไขจักเทื่อ เป็นผู้ผัดวันประกันพรุ่งจนว่าฮอดเฒ่าจั่งซี้แล้ว ก็มีแต่ของบ่ดีโอดครวญอยู่หั้น ประจานเจ้าของเล่นอยู่หั้น จักสิฮอดมื้อใดบัดนี้ ความกระวนกระวายทุกข์เหล่านั้นจั่งสิเบิดไป จั่งสิได้คำเว้าพุ้นพี้ว่า โอ้ย นั่งแต่มันเป็นจั่งซี้ เดินแล้วมันเป็นจั่งซี้ กระวนกระวายแนวนั้นแนวนี้ มันจั่งสิเบิดไปจากใจ ยามมื้อนั้นเว้าแล้วก็สิเป็นเหตุเป็นปัจจัย เจ้าของก็อิ่มใจ ผู้ฟังก็อิ่มใจ นั่งแล้วก็สงบนิ่ง โอ้ ก็พอนั่งอยู่ เดินก็พอเดินนำกันอยู่ ทุกข์ก็ซ่างมันแล้ว คันเว้าแนวนี้ ผู้ฟังก็อิ่มใจ แม้เฮาผู้เว้านี่ก็อิ่มใจ บ่แม่นตอกย้ำความเจ็บช้ำน้อยเนื้อ น้ำจิตน้ำใจของเจ้าของ คล้ายๆ เป็นตาบาป บ่มีผู้ใดเอาออกให้ โอ้ย นั่งนำเพิ่นก็จั่งแม่นยาก ย่างนำเพิ่นก็จั่งแม่นยาก แล้วบ่เอาความยากออกจากเจ้าของจักเทื่อ ตั้งแต่น้อยจนเฒ่าปานนี้ก็ยาก เว้าออกมาก็ยาก ก็ประจานเจ้าของเล่นอยู่หั้น ตอกย้ำความเจ็บช้ำ เป็นตราบาป อันนี้เพิ่นจึงใช้คำลักษณะจั่งซี้ว่า อันนี้คือเฮาบ่แก้ไขเจ้าของ ทำความเพียรละอ้อเยาะแอแยะ ทำความเพียรละเลาะเลาะแหละแหละ แต่ว่าความสุขเพิ่นอยากได้ ความเจ็บเพิ่นอยากให้มันหาย แต่ว่าความเจ็บสิให้มันหายได้ ความทุกข์สิให้มันหนีได้ โอ้ย ฟากตาย ฉะนั้นเอาตายว่าพุ้น คันแม่นอยู่ป่าช้า คันแม่นผีบ่หนี ผีในใจนี่บ่หนี ผีภายนอกก็บ่หนี ความทุกข์ก็บ่หนี สู้จนมันตาย มันยังว่า ตายก็ซ่างมันตั๋ว ผีก็ตายแล้ว เฮาก็สิตายคือผี เพิ่นว่าไปแนวนั้น กิเลสนี่มันก็บ่มีโตบ่มีตนดอก แต่มันมีอำนาจมาบังคับจิตใจเฮาได้ ราคะ โทสะ และโมหะ มันบ่มีโตบ่มีตน แต่มันมีกำลังมาอยู่ในจิตในใจเฮาได้ มึงตายแล้วยังบ่เข็ดบ่หลาบ ตายกี่ภพกี่ชาติ กี่กัปกี่กัลป์บ่ได้ว่า มันก็ยังคองคอยท่า เบียดเบียนผู้นั้น เบียดเบียนผู้นี้ อันผีคือกิเลสนี่ มันบ่เคย มันบ่เคยรังเกียจผู้ใดทั้งสิ้น เข้าไปหาได้เบิด มันบ่เลือกที่ต่ำและที่สูง อันนี้คือมึงตายแล้วไปเป็นกิเลสที่โหดร้าย สามารถสร้างเวรเนาะ กิเลสนี่เนาะ กูก็สิตายคือกันนั่นละ ถ้ามึงตายแล้วกูก็สิตาย ตายคือกันนั่นละ แต่ว่ากูตายแล้วสิบ่สร้างเวรคือมึง กิเลสทั้งหลาย มึงตายแล้ว มึงบ่มีโต มึงมีตน แต่ว่ามึงสังกิตนะ มึงสิงจิตสิงใจเบียดเบียนจิตใจกูได้ มึงตายแล้ว มึงยังบ่ฮู้จักบาปบุญคุณโทษ มึงยังบ่ฮู้จักทางดีเนาะ กิเลสเนาะ ตายแล้วมึงยังสร้างความชั่วเนาะ กิเลสเนาะ ฮ้ายมันพุ้น ขี้คร้านมักง่ายสันดานหยาบก็กิเลสเนาะ กี่ภพกี่ชาติมึงยังคือเก่าเนาะ มึงบ่มีการเปลี่ยนแปลงปรับปรุง เพราะมึงบ่มีภาคภาวนาเนาะ มึงตายแล้วไปเป็นกิเลสเฝ้าสันดานสัตว์โลกอยู่ในอำนาจของมึง มึงยังสร้างเวรอยู่คือเก่า บ่อายเนาะ กิเลสเนาะ กูทำความเพียรจั่งซี้ กูก็สิตายคือกันนั่นละ ตายโลด ช่างมัน แต่ว่ากูตายแล้วกูสิบ่สร้างเวรคือมึง ตายแล้วกูสิบ่สร้างความชั่วคือมึง กูสิสร้างคุณงามความดีคือสังสมเด็จพ่อ ฉะนั้นมึงเบียดเบียนกูคือกิเลส กูบ่ว่ามึงดอก อันนี้สมัยเก่าพ่อแม่ครูบาอาจารย์เพิ่นดุเด็ดแนวนั้น กิเลสมันบ่มีโตบ่มีตน ผีก็บ่มีโตบ่มีตน ผีก็จับบ่ได้ ตนโตบ่มี แต่มันมาหลอกกูได้ กิเลสมึงก็มาหลอกกูได้ คือกันกับผี ผีก็คือกันกับกิเลส ดุเด็ดเข้าใส่โลด ฉะนั้นย้านผีกับย้านกิเลสมันก็อันเดียวกันหั้นตั่ว จิตใจเฮานี่เป็นผู้ที่ลำเอียงกิเลส ลำเอียงผี บ่ฮู้เรื่อง ผีมันก็ทำให้เฮาฉิบหายวอดวาย หลอกลวงเฮา กิเลสมันก็อันเดียวกันนั่นแหละ แต่เฮาผู้ภาคภาวนานี่บ่ฮู้เรื่อง ฉะนั้น สิ่งเหล่านี้ ถืกผีหลอก ถืกกิเลสหลอกก็อันเดียวกันหั้นตั่ว คันแม่นผู้เฒ่าสมัยเก่าสมัยก่อน เพิ่นสิเว้าแนวนั้น เฮาก็เถียงบ่ได้ โอ้ กิเลสหลอกอยู่ไส อยู่ใจ แล้วผีอยู่ไส อยู่ใจ ใจอยู่ ไปอยู่หม่องใด บ้านอยู่บ้าน อยู่ป่าอยู่ไสคือกันเบิด คันมันคือกันเบิดล่ะ สิไปโทษหยังบัด ก็โทษเจ้าของพี้ตั่ว สติบ่ดี ความเพียรบ่ดี ยามเมื่อสติบ่ดี ความเพียรบ่ดี เฮ็ดเอาเนาะเอะแยะ ถืกกิเลสหลอกก็ซ้ำ ถืกกิเลสหลอกก็ซ้ำถืกผีหลอก มักแต่บ่ผีหลอกกัน บัดผีหลอกเพิ่นย้าน บัดกิเลสหลอกเพิ่นบ่ย้าน ไปจั่งซั้นโลด บัดว่าผีหม่องหั้นเข็ด ผีหม่องหั้นขวาง ผีหม่องหั้นหลอก เพิ่นย้าน บ่อยากไป บัดไปหลบไปพุ้นไปพี้ บ่เฮ็ดทำความเพียร บัดกิเลสหลอกไป บัดบ่ย้านกิเลส พานอนหักคอเล่นศีลเสย อันนี้คือบ่ฮู้เรื่อง ผีนอนนั่น ต้นไม้นั่น เข็ดขวาง บ่อยากไป ย้าน ผีหม่องหั้นหลอกเก่ง ผีหม่องหั้นเข็ดขวาง บ่อยากไป ย้าน บัดกิเลสมันนอนไปอยู่พุ้น ในกกในเต็นท์ ในหม่องอยู่หม่องซนหม่องเซาพุ้น มันก็อันเดียวกัน หาบ่ย้าน ไปเป็นขี้ข้ารับใช้มันอยู่หั้น ผีนั่นอยู่หม่องหั้น โพนนั่น ต้นไม้นั่น คันเฮาไปหามัน มันจั่งหลอกเฮา แม่น บัดกิเลสเฮาติ มันอยู่ในจิตในใจ หลอกจิตหลอกใจเฮา มันไปตามเฮาทุกหม่องบ่อน แต่ว่าต้นไม้นั่น ผีอยู่หม่องหั้น เฮาไปหามัน มันก็หลอกเฮา เฮาไปหามัน หนีจากมันแล้ว แม่น มันเซาหลอก มันเซาหลอกเฮา มันเซาหลอกเฮา มันบ่นำหลอกเฮา แต่ว่ากิเลสของเฮาติ เช้าสายบ่ายค่ำกลางคืน โน่นนั่น หม่องนี่ หม่องพี้ หม่องหั้น มันก็นำหลอกเฮาอยู่บ่เซา คันผู้เฒ่าเพิ่นเว้า เพิ่นสิไปแนวนั้นโลด จักเบื่อหน่าย จักรำคาญ จักหงุดหงิด จักขุ่นเคือง จัก โกรธเกลียดเคียดสูน อันนั้นผีภายในมานำหลอกทุกหม่องบ่อน คันเฮาถืกผีหลอกภายนอกละย้าน บัดกิเลสหลอกเฮา เฮาคือบ่ย้าน เป็นจั่งซั้นโลด อันนั้นผู้เฒ่าเว้า ฉะนั้นมีโอกาสนั่งภาวนาคุณงามความดี ผีย้าน ผีบ่มากวน เฮาก็นั่งภาวนาได้เฉย สุขสงบร่มเย็นของเฮาพี้ สมเด็จพ่อพาสุขสงบร่มเย็น สมเด็จพ่อพาตั้งเที่ยงมั่น คือจั่งพระองค์นั้นนั่งสอนเฮาทุกบาดย่าง ยามเช้าสายบ่ายค่ำกลางคืน เฮาเข้าไปกราบไหว้สักการะบูชายามใด ก็คือจั่งสมเด็จพ่อบอกให้นั่ง นั่งแล้วพระองค์ก็นิ่งเฉย สอนเฮาให้นิ่ง สอนเฮาให้สงบ บ่ต้องมีคำเว้าว่าสงบแนวนั้น ว่าสงบแนวนี้ จิตใจของเฮาติ ยามว่าฮ้อนพุ้นพี้ กระวนกระวายทุกข์เมื่อยล้า ยามว่าเข้าหาพ่อแล้ว กราบแต่ละเทื่อ จิตใจเพิ่นนั้นคือจั่งสอนว่า ตั้งเที่ยงมั่นนั่งภาวนา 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 พระองค์นั้นนั่งเป็นรูปร่างให้เฮาเบิ่งว่านั่งเที่ยงคีรีอยู่หั่น โอ้ เฮาผู้เฮ็ดปุ้นเฮ็ดพี้ว่ามีปัญญา แต่ว่าบ่สงบ บ่ตั้งเที่ยงมั่น กราบสมเด็จพ่อซุมื้อ แต่ว่าปัญญาหาบ่เกิดจักเทื่อ แต่ว่ายามทุกข์เกิดขึ้นได้กราบพ่อนั่งเที่ยงคีรีอยู่หั่น โอ้ เฮาสิไปวุ่นวายกับผู้อื่นเฮ็ดหยัง สมเด็จพ่อกราบยามใดพระองค์ก็นิ่งเฉย คล้ายๆ สอนเฮาให้นั่งนิ่ง ให้นิ่ง แล้วเฮาบ่นิ่งนี่ บ่สงบนี่ โอ้ย อยากอายพ่อเด้ อันนี้โดยตรงอยากอายพ่อ อยากอายเทวดา ผู้ฮู้จิตผู้ฮู้ใจเฮาก็คือสมเด็จพ่อ บ่ฮู้ดอกว่าพระองค์นั้นฮู้เฮาส่ำใด แต่ว่าพระองค์นั้นฮู้เฮาตั้งแต่เกิดจนตาย จักภพจักชาติมาแล้ว เกิดจนตายจักภพจักชาติมา พระองค์ฮู้เฮา คันแม่นคุณของพระพุทธเจ้า พระธรรม พระสงฆ์มีอยู่ พระองค์ย่อมฮู้เฮาจั่งซี้ เฮาคิดย้อนมาจั่งซี้แล้ว โอ้ย เทิงกลางวันกลางคืนอยากอาย ฉะนั้นนั่งภาวนาจั่งซี้ก็ตั้งสติกำหนดให้มันดี อย่าเผลอ ยิ่งยามเช้าๆ จั่งซี้ จิตมันสงบง่ายอยู่ดอก คันแม่นใช้อุบาย คันแม่นใช้อุบายแบบเก่าสมัยเก่าโบราณ พ่อแม่ครูบาอาจารย์ เพิ่นเอาฮีตเอาคองว่า ถ้าเอาฮีตเอาคองว่า เพิ่นสิบ่ได้มีวิจิตรพิสดารคือซุมื้อนี้ คันว่าพุทโธก็พุทโธอย่างเดียว ย่างๆ หรือเดินเนี่ยก็พุทโธ พุทโธ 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 หยุด เดินพุทโธ พุทโธ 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 หยุด บ่มีช่องว่างให้กิเลสมันเกิดขึ้น บ่ให้มีช่องว่างในการที่ให้กิเลสมันขึ้นมาแทรก แล้วว่าเอาสติอยู่นำเท้า อยู่นำการย่างพุทโธตลอด เรียกว่าให้สติ เพื่อเรียกสมาธิเกิดขึ้น ยามเมื่อสมาธิเกิดขึ้นแล้ว จิตที่สิฟุ้งซ่านน่ะ มันก็เบิดไปเอง ยามเมื่อสติดี สมาธิดี ความฟุ้งซ่าน เร่าร้อนกระวนกระวายเรื่องนั้นเรื่องนั้น มันเบิดไปเอง ฉะนั้นพ่อแม่ครูบาอาจารย์เพิ่นจึงใช้คำบริกรรมพุทโธ พุทโธ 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 ตลอด ถี่เข้า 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 คือจั่งพัดลมให้มันหมุนไวๆ นี่ ยามพัดลมมันหมุนไวๆ เฮาเบิ่งแล้วมันสิบ่มีช่องว่าง บ่เห็นช่องว่างระหว่างใบพัดของพัดลมอะ สติเฮาดี กำหนดติดต่อกันไว้ มันก็บ่มีช่องว่างให้กิเลสมันโผล่ออกมา อันนั้นยามเดิน แม้ยามนั่งบัด แม้ยามนั่งนี่ คันแม่นสมัยเก่าสมัยก่อนเพิ่นสิใช้พุทโธ แต่ว่าพุทโธของเพิ่นเก่า เพิ่นบ่ได้มีวิจิตรพิสดารคือซุมื้อนี้ เพิ่นเอาแบบเก่าๆ แบบโบราณเลย คันหายใจเข้าเพิ่นก็พุท พุท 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 หายใจออกก็โธ โธ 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 พุท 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 โธ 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 พุท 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 โธ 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 พุท พุท ไล่อยู่จั่งซี้ตลอด บ่ได้งูซ่า หายใจเข้าพุท พุท พุท หายใจออกโธ โธ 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 บริกรรมในใจจั่งซี้ตลอด คันหายใจเข้าเห็นอยู่ ฮู้อยู่ว่าลมเข้านี่ปลายจมูกฮอดท้อง ใช้คำบริกรรมพุท พุท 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 หยุด หายใจออกโธ โธ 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 หยุด เฮ็ดอยู่จั่งซี้ ยามมาคำบริกรรมถี่ๆ จั่งซี้ จิตมันบ่ไปไสบัด คำบริกรรมถี่ๆ จิต ความรู้สึกนึกคิดทั้งหลาย มันบ่มีโอกาสแทรกเกิดขึ้น สมาธิมันก็เกิดขึ้นง่าย อันนั้นสมัยเก่าพ่อแม่ครูบาอาจารย์เพิ่นว่า เฮาบ่มีปัญญา เพิ่นว่า เฮาบ่มีปัญญา เชื่อพ่อแม่ครูบาอาจารย์ เพิ่นให้เอาพุทโธก็เอาพุทโธ บ่ให้ถิ่มพุทโธ คนสติบ่ดี คนปัญญาบ่ดี เฮ็ดแนวนี้ เพิ่นว่า เพิ่นเว้าถ่อมตนเล่นเฉย แต่คันผู้มีปัญญาดี เพิ่นก็เฮ็ดอีกแนวหนึ่ง อันนั้นเพิ่นสิเว้าแบบง่ายๆ ถ่อมตนเพิ่น ก็คือเพิ่นสร้างสติสร้างสมาธิ ยามเมื่อสติสมาธิดี จิตใจสงบแล้ว เพิ่นจั่งยกขึ้นสู่วิปัสสนา ฉะนั้นเพิ่นไปอยู่ดงอยู่ป่าอยู่ไสก็ตาม มีคำบริกรรมอันเดียวคือพุทโธ พุท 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 โธ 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 บริกรรมอยู่ในใจนั่น คำบริกรรมคันเฮาเอามาใส่บัด โอ้ ความคิดฟุ้งซ่านจั่งซั้นจั่งซี้ แนวนั้นแนวนี้ เบิด อันนั้นเพิ่นใช้คำว่าปัญญาบ่ดี คือผู้มีโมหะหลาย ต้องใช้คำบริกรรมขึ้นมาปราบทิฏฐิและมานะ ความฟุ้งซ่านของเจ้าของนั่น เพิ่นว่า บ่แม่นนั่งฟุ้งซ่านไปพุ้น นั่งฟุ้งซ่านไปพี้ อันนั้นเพิ่นปัญญาดีก็แล้วแต่เพิ่น แต่ผู้ข้าปัญญาบ่ดี มีแต่เอาพุทโธนี่ล่ะ เพิ่นว่า เว้าถ่อมตนเล่นเฉย โอ้ สมัยเก่าเป็นแนวนั้น แต่ว่าซุมื้อนี้ครูบาอาจารย์ในภาคภาวนาสมบูรณ์ สมบูรณ์ก็เลย เฮาก็เลยได้บริกรรม คำบริกรรมหลากหลาย เพื่อที่ทันกิเลสนั่นแหละ แต่คันสมัยเก่านี่มีคำบริกรรมอันเดียว พุท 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 โธ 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 พุท พุท โธ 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 พุท พุท โธ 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 บ่มีโอกาสสงบแบบอื่นเด้ มีโอกาสสงบแบบสมาธิที่ชัดเจน ชัดเจนแนวใด ยามว่าพุท พุท โธ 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 พุท พุท โธ โธ พุท พุท โธ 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 ไล่ขึ้นไล่ลง ไล่ขึ้น หยุดกึกโดดคำบริกรรมนั่น พุท พุท หยุด นิ่งเฉย คล้ายๆ กับว่าแบกของมาหนักๆ แล้ววางปึ๊บ ยามมาวางปึ๊บแล้วนิ่งโดด ยามมานิ่งมีสติอยู่หั่น คำบริกรรมดีๆ นี่ เฮาบริกรรมไปดีๆ ติดต่อกันดีๆ นี่ พุท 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 โธ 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 พุท พุท โธ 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 พุท พุท โธ โธ มือเฮามันแน่นเข้า ตัวเฮามันตรงขึ้นมา ร่างกายเบาดีๆ ดีๆ สติดีๆ นี่นะ พุทโธ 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 ไล่อยู่จั่งซี้ หยุดกึกนิ่งเฉย โอ้ คันฮอดหม่องหั้นบัด เฮาบ่ได้ฝืนคำบริกรรมเกิดขึ้นเลย มันนิ่งของมันเฉย อันผีก็เซาย้าน อันความฟุ้งซ่านก็บ่ถามหา มีแต่สงบไปเฉย อันนี้ผู้ที่มีโมหะหลายเฮ็ดจั่งซี้ เพิ่นว่า โอ้ แม่น อันนี้ก็ใช้อุบายเอาตามความถนัด แม้เฮาเจ้าค่อยเพียรสร้างอยู่นี่ก็พองหนอ ยุบหนอ อันนี้ก็แม่นตามฮีตคองของพ่อแม่ครูบาอาจารย์ ผู้เพิ่นฉลาด เป็นนักปราชญ์ เพิ่นแจ่มแจ้งแล้ว แต่เฮาผู้บ่ทันแจ่มแจ้ง ก็สิไปติคำนั้นติคำนี้ ฉะนั้นเฮาผู้บ่แจ่มแจ้งเฮ็ดนำพ่อแม่ครูบาอาจารย์ จริตเฮามีแนวใดแล้ว มันสิไปทางนั้น ฉะนั้นก็เพียรเอา ยามเมื่อเฮาเพียรเอาฮอดหม่องมันสงบ มันเข้มโลดเอาคำบริกรรมนั่น พองหนอ ยุบหนอ พองหนอ ยุบหนอ พองหนอ ยุบหนอ ไปดีๆ ฮอดหม่องก็หยุดกึกคือกันนั่นแหละ คันเป็นขณิกสมาธิเข้าสู่อุปจารสมาธิแหละ ในขณะที่เฮาพองหนอ ยุบหนอ หรือพุทโธ พุทโธนี่ เป็นขณิกสมาธิ แต่ว่าคันเข้าไปสู่อุปจารสมาธิแล้ว คำบริกรรม สติเฮาดีๆ นี่หยุดกึกโลด เซาบริกรรม บ่แม่นว่าขี้คร้าน มือเฮามันแน่นเข้า คือจั่งแม่เหล็กมันดูดกันน่ะ โตเฮาเบา นั่งสบาย คำบริกรรมหยุดไปเอง หยุดแบบซึ่งๆ หน้านี่ บ่แม่นขี้คร้าน แล้วก็ฮู้พร้อมว่ามันหยุดตอนเฮาว่าแนวใด อันนี้คือมันเข้าไปสู่อุปจารสมาธิแบบซึ่งๆ ตรงๆ ซื่อๆ บ่ได้มีความสงสัย ยามเมื่อมันอิ่มโตพุ้น มันจั่งสิออกมามีคำบริกรรม คันมันยังบ่ทันอิ่มโต มันยังเป็นอุปจารสมาธิอยู่หั่น มันก็สินิ่งของมันเฉย ฮู้อยู่อิหยังก็ได้ หูก็ยังได้ยิน ยังสัมผัสอยู่ ยังฮู้อยู่ แต่มันก็นิ่งเฉย อันนั้นมันได้ความสุขที่ละเอียดกว่า ความสุขที่ประณีตกว่า คันผู้ใดเฮ็ดได้จั่งซี้ ผู้นั้นบ่ทันได้ตายดอก แต่ว่าไปสู่พรหมแล้ว คันละเอียดกว่านั้นเข้าไปอีก โอ้ย เบิ่งลมหายใจอยู่หั่น เบิ่งลมหายใจอยู่หั่น บ่มีคำบริกรรมก็ซ่าง แต่ว่าสติมีอยู่หั่น มันก็สิค่อยอ่อนลง อ่อนลง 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 ลมหายใจนั่น ยามมาฮอดหม่องมันแล้ว ลมหายใจหยุดกึก เซาหายใจ บ่แม่นคนตาย แต่มันหยุดกึกซึ่งๆ หน้านี่ ลมหายใจหยุดซื่อๆ นี่ สติก็ฮู้อยู่ว่ามันหยุดตอนใด ตอนลมเข้าหรือลมออก อันนั้นความสุขก็แฮ่งประณีตขึ้นไปอีกบาดนี้ ความรู้สึกก็น้อยลงไป แต่ว่าความทุกข์ทั้งหลายสิเบิดไปจางไป บ่ได้ทุกข์ทรมานเลย นั่งอยู่หั่น อันนี้มันสิลงลึกลงไปเรื่อย ประณีตไปเรื่อย ในขณะที่มันเบิดลมหายใจนี่ คันเฮาเบิ่งบัด สังเกตเริ่มแรก คันเข้าไปสู่อุปจารสมาธินี่ ลมหายใจที่จมูกเฮานั่น มันสิเย็นคือจั่งท่อแอร์นี่ คันขณิกสมาธินี่ ลมเฮาเข้าออกยังฮ้อนอยู่ที่ปลายจมูกเฮานั่น แต่คันเข้าไปสู่อุปจารสมาธินี่ ลมหายใจเข้าออกที่ปลายจมูกเริ่มเย็นแล้ว อันนั้นมันสิเป็นลักษณะจั่งซั้น คันคำบริกรรมหยุดกึกละ ลมเริ่มเย็นแล้ว เฮาเอาหลังมือไปใส่ที่จมูกเขาเจ้า บ่ลมฮ้อนคือเก่าแล้ว ออกจากปลายจมูก คันละเอียดเข้าไปอีกบาด ลมมันก็สิเย็น จนว่าลมเบิด เฮาเอาหลังมือไปใส่ปลายจมูกเขาเจ้า ผู้เบิดลมหายใจนี่บ่มี บ่ติง เฮาไปจับเบิ่งมือ เบิ่งเนื้อ เบิ่งหนัง เบิ่งเท้า เบิ่งหน้า เย็น เย็นของอากาศ แนวหนึ่ง เฮาอยู่หน้าหนาวจั่งซี้ จับเนื้อเฮาเย็นแนวหนึ่ง แต่ว่าผู้เพิ่นนั่งแล้วจิตสงบแนวนั้น เฮาไปจับหน้าฮ้อนเพิ่นเย็น เย็นคนละอย่างแตกต่าง ฉะนั้นความสุขมันจั่งปราณีตกว่ากันจั่งซั้น แล้วเฮาผู้เห็นตามความเป็นจริงจั่งซั้น ผู้มีความเมื่อยล้า ผู้มีความเจ็บความปวด ความเมื่อยล้า สิอาศัยความสุขอันหยาบ ย่อมบ่แม่น เพราะเพิ่นมีความสุขอันปราณีตอยู่ เพิ่นย่อมเข้าสู่ความสุขอันปราณีต อันดีกว่า เพิ่นก็นั่งภาวนาจั่งซั้น ยามเมื่อนั่งภาวนาออกมา ความเมื่อยความล้าหมด จางไปเบิด อันนั้นพ่อแม่ครูบาอาจารย์เพิ่นให้เฮ็ดจั่งซั้น คันเฮาเฮ็ดได้ตามพ่อแม่ครูบาอาจารย์สอนจั่งซั้น เฮาก็ฮู้เอง โอ้ แม่น ก็เลยเป็นเหตุปัจจัย เฮาถิ่มอารมณ์อันหยาบ เอาอารมณ์อันปราณีต ยามเมื่อได้อารมณ์ปราณีต ความวิจิตรพิสดารมันอยู่ไสบาด อยู่ที่ใจที่มีความปราณีต แต่คันมีความสุขอันหยาบ มีอารมณ์อันหยาบ ความสุขมันก็หยาบ ความวิจิตรพิสดารมันก็บ่เกิดขึ้นในจิตในใจเฮา อันนี้โดยตรงมันเป็นจั่งซั้น ถ้าความสุขอันหยาบ ความวิจิตรพิสดารมันก็หยาบ มันบ่วิจิตรพิสดารเด้ แต่คันจิตผู้ใดได้ความสุขอันปราณีต มีสมาธิเป็นพื้นฐาน ความสุขมันจะปราณีต วิจิตรพิสดารก็อยู่หั่น ฉะนั้นจิตของญาติของโยมผู้เพิ่นอยู่บ้านอยู่เฮือน หรือเฮา จิตเฮาวุ่นวาย มันสิวิจิตรพิสดารหม่องใดนั่น มันบ่ได้วิจิตรพิสดารเลยนั่น คันจิตอันวุ่นวายกระสับกระส่ายเร่าร้อน เหมือนกับจิตของเฮาที่เฮาบ่ได้เพียรสร้าง บ่ได้อบรม หรือจิตของญาติของโยมอยู่บ้านอยู่เฮือน มันสิวิจิตรพิสดารไปไส บัดความเว้ามันสิวิจิตรพิสดารไปไส ความรู้สึกนึกคิดปัญญามันสิวิจิตรพิสดารไปไส ก็เป็นความรู้ความสามารถที่หยาบๆ โลนๆ แม้สิเว้าดี เว้าได้วิจิตรพิสดารก็ส่ำนั้น แต่ว่าความรู้สึก ความสุขที่วิจิตรพิสดารบ่เกิดในจิตในใจเขาเจ้า สู้ผู้ที่จิตใจสงบบ่ได้ มันสิเห็นความแตกต่างจั่งซั้นโลด คันผู้ภาคภาวนา จิตใจสงบแล้ว ฉะนั้นอันนี้เฮาทั้งหลายญาติโยมครูบาอาจารย์ได้เพียรสร้างจั่งซี้ โอ้ เพิ่นจั่งใช้คำว่าบุญล้นฟ้าเหลือแผ่นดิน โอ้ มันเป็นจั่งซี้ตั๊ว เขาเจ้าคนทั้งหลาย ส่วนมากเขาเจ้าเอาแต่ความสุขที่หยาบๆ เขาเจ้าก็ได้ความสุขแบบหยาบๆ ยามเมื่อได้ความสุขแบบหยาบๆ เขาเจ้าบ่มีโอกาสได้ทำความเพียร เขาเจ้าบ่มีโอกาสได้ความสุขอันประณีต เขาเจ้าก็มีหยังแบบหยาบๆ บ่ได้อยู่เหนือโลก บ่ได้อยู่เหนือโลก อารมณ์ก็อารมณ์แบบบ่ได้อยู่เหนือโลก อยู่ใต้แม่นเบิด โอ้ เป็นจั่งซั้น ยามมาเห็นตามความเป็นจริงจั่งซี้แล้ว ก็ครูบาอาจารย์ก็เพียรเอาเด้อข้าน้อยเด้อ ญาติโยมทั้งหลาย เพียรเอา เอาตายว่ามื้อข้างหน้าเฮาสิตายอยู่ดอก คันมื้อข้างหน้าเฮาสิตายล่ะ สิมาเยาะกันหัวกันเล่นอยู่จั่งซี้ คันเยาะกันหัวกันเล่นอยู่จั่งซี้ ความสุขที่ประณีตมันบ่เกิดขึ้นนี่บะ เสียเวลาถิ่ม คิดแนวนั้นว่าเสียเวลาถิ่ม เฮาบ่ฮอดบ่ถึง บ่ฟ้าวบ่ฟั่ง บ่ไวบ่วานี่ เสียเวลาถิ่ม คันได้ความสุขอันหยาบๆ อยู่นี่ฟ้าว เพราะสมเด็จพ่อสอนไว้ ความสุขอันประณีตกว่านี้มีอยู่ คันเฮาบ่ขวนขวาย บ่เพียรสร้าง บ่เฮ็ดบ่ทำแล้ว มันสิได้จั่งใดบาด ก็สมเด็จพ่อสอนอยู่ แต่ว่าเฮาบ่เฮ็ดนำทำตาม คันเฮาบ่เฮ็ดนำทำตาม สิไปโทษไผบาด ก็สิบ่สมน้ำหน้าเฮานี่ โดยตรงมันสิย้อนมาจั่งซี้ ยามมาย้อนมาจั่งซี้แล้ว สิโทษไผบาด ก็โทษเฮาเองเบิดบาด บ่ได้ไปโทษศีลโทษธรรม บ่ได้โทษพ่อแม่ครูบาอาจารย์ บ่ได้โทษข้อวัตรปฏิบัติ โทษกิเลสของเฮาพี้ โทษใจเฮาพี้ ที่มันบ่เอาเถ้าเอาถ่าน โทษความขี้คร้านมักง่าย โทษสันดานที่ฝึกมาจั่งซี้ มันบ่ถิ่มบ่ละบ่วาง โทษสันดานที่มันหมักดองมานาน บ่เคยเลือนลางจืดจางไปจากจิตจากใจ จากขันธสันดานประเภทนี้ มาหลายภพหลายชาติ หลายกัปหลายกัลป์ มาฮอดซุมื้อนี้ มันก็ยังติดตามข้อย ทุกหม่องทุกบ่อน บัดฮอยตีนฮอยเท้าฮอยย่างเฮา ไปถิ่มไปบ่เอามาจักเทื่อ บัดฮอยตราบาปทั้งหลายที่มันอยู่ในขันธสันดานเฮาจั่งซี้ หลายภพหลายชาติ หลายกัปหลายกัลป์ ถิ่มบ่ได้ มันยังมาก่อกวน ยังมาบีบบังคับ ยังมาประจานเฮาตามติดตาม ทุกหม่องบ่อนเพื่อล้างผลาญ เพื่อประจานว่าเฮาเคยเฮ็ดทำมาจั่งซี้แล้ว บ่มีการแก้ไขไปไสดอก คล้ายๆ กับเป็นแนวนั้นแหละ คันมันเป็นลักษณะเฮาคิดพ้อปั๊บ คิดพ้ออารมณ์ของเจ้าของ คิดพ้อความประพฤติของเจ้าของ คิดพ้อมารยาทของเจ้าของแล้วก็ โอ้ย คือจั่งนำประจานเฮาแท้ทุกหม่องบ่อน ยืนเดินนั่งนอนก็แม่นเจ้านี่เบียดเบียนทุกหม่องบ่อนทุกขณะจิต คือจั่งเจ้านี่ประจานข้อย คือจั่งเงาติดตามตัวแท้น้อ กรรมเหล่านี้ปานใดสิเบิดเสี้ยงสิ้นไปจากขันธสันดานกิริยามารยาท ความประพฤติทางกายวาจาใจ สังวายะโสโอหัง คือบ่เข้าสู่ศีลธรรมอันดีงามนำเพิ่นผู้กล่าวไว้ ผู้ประเสริฐเพิ่นแจ่มแจ้งแท้น้อ ปานใดสิได้ละได้ถิ่ม ปานใดสิได้ละของบ่ดีนี่ที่นำประจานทุกหม่องบ่อน ยืนเดินนั่งนอนก็นำประจานอยู่จั่งซี้ ปานใดสิถิ่มได้ ความประพฤติจั่งซี้ มารยาทจั่งซี้ จิตใจเร่าร้อนจั่งซี้ นำประจานอยู่จั่งซี้ ผู้ข้าเห็นแล้ว จั่งเป็นเจ้ากรรมนายเวรคักแท้ ทำให้บ่อิ่มใจแท้น้อ เฮาผู้เพียรสร้างนั่งภาวนา มันสิเห็นอยู่ดอก คันมองเบิ่งคักๆ ยามเมื่อกิเลสมันอยู่ในขันธสันดาน มันมี มันประจาน มันสิเป็นแนวนั้น ยามเมื่ออารมณ์เหล่านั้น กิเลสเหล่านั้น มันเบิดไป มันจางไป เฮาจั่ง โอ้ย พอไคแน่ พอได้อิ่มใจแน่ ฉะนั้นวันเวลามีโอกาสได้เพียรสร้างจั่งซี้ เพิ่นจั่งยกจั่งย่องจั่งยอผู้ปฏิบัติธรรมนั้น เพิ่นจั่งยกจั่งย่องจั่งยอผู้ปฏิบัติธรรมนั้น เพิ่นใช้คำว่าเป็นงานชั้นสูง เป็นยอดของคน ยอดของธรรม ที่สมเด็จพ่อพระองค์นั้นทรงสรรเสริญ เฮาได้เฮ็ดสิ่งที่พระองค์สรรเสริญ เฮาสิบ่อิ่มใจสิเป็นไปได้บ่ คันมันจิตเป็นสัมมาทิฏฐิ มันสิขี้คร้านอยู่บ่ มันสิเบื่อหน่าย มันสิรำคาญอยู่บ่ คันจิตเป็นสัมมาทิฏฐิ แต่ว่าจิตที่เป็นมิจฉาทิฏฐิเท่านั้นล่ะ ที่มันบ่อิ่มใจ จิตที่เป็นมิจฉาทิฏฐิมันสิบ่อิ่มใจ บ่ภูมิใจ บ่สุขใจ มันสิเบื่อหน่ายรำคาญและก็ติ อันนั้นจิตที่เป็นมิจฉาทิฏฐิ มันเกิดขึ้นในขันธสันดาน เห็นเพิ่นเฮ็ด เห็นเพิ่นเพียร เห็นเพิ่นสร้าง เห็นเพิ่นเดิน เห็นเพิ่นนั่ง เห็นฮู้ แต่มันไม่อิ่มใจ มันยังติอีกต่างหาก อันนี้คือมันนำประจาน จิตที่เป็นมิจฉาทิฏฐิมันนำประจาน แต่ถ้าจิตที่เป็นสัมมาทิฏฐินะ โอ้ย เห็นเพิ่นเฮ็ด เห็นเพิ่นเพียร เห็นเพิ่นสร้าง มีแต่อิ่มอกอิ่มใจ แม้เจ้าของได้เฮ็ดได้เพียรได้สร้างก็อิ่มอกอิ่มใจ ฉะนั้นเฮาสิเห็นที่เป็นสัมมาทิฏฐิกับมิจฉาทิฏฐิของง่ายๆ จั่งซี้ ฉะนั้นความที่เป็นสัมมาทิฏฐิจะมีความอิ่มอกอิ่มใจในธรรม ได้ทำความเพียรและอิ่มอกอิ่มใจ ปีติและสุขทั้งหลายเกิดขึ้น จิตที่เป็นสัมมาทิฏฐิจะเป็นลักษณะนี้ แม้จะเข้าสู่สมาธิสมาบัติมรรคผลนิพพาน จิตที่เป็นสัมมาทิฏฐิมันก็ไม่เบื่อหน่ายไม่รำคาญ มีแต่อยากจะทำความเพียร พู้นไปเรื่อยๆ จั่งซั้น ยามว่าสิเข้าสู่มรรคผลนิพพานก็ จิตที่เป็นสัมมาทิฏฐิมันเข้าสมาธิสมาบัติมรรคผลนิพพาน แต่จิตที่เป็นมิจฉาทิฏฐิ นั่งไป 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 จิตใจสิสงบ คิดพ้อความคิด คิดพ้อนั่น คิดพ้อนี่ หัวใจฮักวาม อันนั้นจิตที่เป็นมิจฉาทิฏฐิ บาปที่เป็นมิจฉาทิฏฐิ ทำให้จิตที่กำลังจะสงบนั้นให้แตกซ่านออกมา แม้ในขณะที่จะเข้าสู่มรรคผลนิพพาน หรือยังไม่เข้าสู่มรรคผลนิพพาน จิตที่เป็นมิจฉาทิฏฐินั้นจะขึ้นสู่วิปัสสนาญาณในญาณที่สี่ เห็นความเกิดดับก็ไม่มี อันนั้นจิตที่เป็นมิจฉาทิฏฐิ แม้สิขึ้นสู่วิปัสสนาญาณในญาณที่สี่ มันก็เกิดขึ้นบ่ได้ อันนั้นมันเป็นอารมณ์ทางใจ แม้วิปัสสนาญาณแก่กล้าแล้ว จะเข้าสู่มรรคผลนิพพาน พระไตรลักษณ์เกิดขึ้น เกิดขึ้น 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 กำลังบ่พอ กำลังบ่พอ เพราะจิตที่เป็นมิจฉาทิฏฐิมันมาตัดรอน ทำให้กำลังที่มีอยู่แล้วนั้นอ่อนกำลัง พระไตรลักษณ์สิเกิดอยู่ แต่ว่ากับความคิดแทรกมาปั๊บ ถอยยาว เป็นฮอดพุ้น แม้สิได้บรรลุมรรคผลนิพพาน จิตที่เป็นมิจฉาทิฏฐิก็ยังไปขัดขวาง แต่คันจิตที่เป็นสัมมาทิฏฐิบัด พอพระไตรลักษณ์เกิดขึ้น บ่มีแนวกางกั้น บ่มีอารมณ์อื่นมากางกั้น พระไตรลักษณ์มันเกิดขึ้น บ่มีแนวมาขัดขวาง มันก็ไปของมันเอง ในอนิจจังทุกขังอนัตตา เข้าสู่มรรคผลนิพพาน พุ้น คันจิตที่เป็นสัมมาทิฏฐิมันส่งฮอดไปในแนวนั้น บ่มีแนวกางกั้น บ่มีแนวขัดขวาง อันนี้หน้าที่ของจิตที่เป็นสัมมาทิฏฐิและมิจฉาทิฏฐิ กางกั้นเบื้องต้น ท่ามกลางและที่สุด ให้ผลกะเบื้องต้น ท่ามกลางและที่สุดคือกัน ม่วนว่าอัน ในพื้นๆ หยาบๆ เด้ แม้ภาคปฏิบัติสิได้บรรลุมรรคผลนิพพาน คันจิตที่เป็นสัมมาทิฏฐิจั่งได้ แต่ว่าคันจิตที่เป็นมิจฉาทิฏฐิ มันบ่ได้บ่เกิด ฮู้อยู่ว่ามันสิเกิด คือจั่งสงบนี่คือกัน จิตกำลังสิสงบ เอาแล้วบาดนี้ โอ้ย คิดพ้อปั๊บ หัวใจฮักว้าว ลางเทื่อจนน้ำตาพังเย้า กำลังสิสงบดีๆ ดีๆ กำหนดไป กำหนดไปนี่ คิดพ้อปั๊บ หัวใจฮักว้าว นั่งไห้พุ้นแล้ว พุ้นเด้ จิตที่เป็นมิจฉาทิฏฐิมันให้ผล ฉะนั้นก็ตั้งจิตตั้งใจ คิดว่าคือสิเป็นประโยชน์ เกื้อกูลสมบูรณ์ สมบูรณ์ต่อกัน ก็ในท้ายที่สุดนี้มีโอกาสมาเยี่ยมทำหน้าที่ สมเด็จพ่อ พ่อแม่ครูบาอาจารย์ผู้เพิ่นแจ่มแจ้งแล้วมีแล้ว ก็จงเป็นเหตุเป็นปัจจัยเฮาทั้งหลาย ผู้เดินตามทางนี้ คุณธรรมเหล่าใดที่บ่ทันมี บ่ทันดี บ่ทันแจ่มแจ้ง บ่ทันสมบูรณ์ ด้วยกายวาจาใจประพฤติปฏิบัติตามธรรมคำสั่งคำสอน บ่ได้ขีด บ่ได้ขิน บ่ได้ขัด บ่ได้ปฏิบัติออกนอกลู่นอกทาง โดยการที่มีกิเลสอยู่ในขันธสันดาน แต่ว่าข่มจิตข่มใจเฮ็ดนำทำตามจั่งที่สัจจะแห่งความจริงนี้ จงเป็นเหตุเป็นปัจจัยผู้ข้ามีส่วนได้ถอน ซึ่งคุณธรรมบารมีธรรมแจ่มแจ้งในธรรมที่บ่ทันมี บ่ทันเดิน บ่ทันมี บ่ทันดี บ่ทันเกิด บ่ทันแจ่มแจ้ง ขอจงมี จงดี จงเกิด จงแจ่มแจ้งที่กายวาจาใจผู้ข้า ตั้งแต่บัดนี้เป็นต้นไปเด้อ เพื่อรับใช้ศีลธรรมวัดวาพระศาสนาให้รุ่งเรืองไปหน้า ผู้ข้านี้อยู่ใต้เท้าใต้ตีนใต้ฝ่าพระบาทศาสดาสัมมาสัมพุทธเจ้า ทุกหม่องบ่อนตราบต่อเท่าเข้าสู่นิพพานเทพเทวานักนาคาในนามอินทร์พรหมผู้มีศักดิ์น้อยศักดิ์ใหญ่ใกล้ไกลขอบเขตจักรวาลเกี่ยวข้องกันมา เอาบุญฮอดบุญถึงแล้วจงเป็นผู้สมบูรณ์อย่าได้บกพร่อง คือจั่งผู้ข้าเกิดมาภพนี้บกพร่องแล้ว ผู้ที่ประเสริฐทั้งหลายเกี่ยวข้องกันมาทุกท่านทุกดวงจิตทุกชีวิต จงเป็นผู้มีความสมบูรณ์ในธรรมที่บ่ทันมี บ่ทันดี บ่ทันเกิด จงไปฮอดทุกท่านเด้อ แม้เพิ่นว่าเดินทางในวัฏสงสารได้เป็นเศรษฐีกระดุมพีมั่งมีสีสุขทรัพย์ภายนอกทรัพย์ภายใน ในอดีตกาลมีอยู่จั่งซั้น จงเป็นเหตุเป็นปัจจัยได้เฮาเจ้าข้อยผู้เพียรสร้างเดินทางในวัฏสงสาร จงเป็นผู้มั่งผู้มีผู้ดีผู้สมบูรณ์นำกันทรัพย์ภายนอกทรัพย์ภายใน ธนบัตรปัจจัยโชคลาภร่ำรวยมั่งมีสีสุข เข้าสู่มรรคผลนิพพาน เกิดขึ้นในขันธสันดานโดยเร็วพลัน ตั้งแต่บัดนี้เป็นต้นไปตลอดกาลนานเด้อ ตั้งจิตตั้งใจแบบนี้แล้ว โอ้ย เอาสมบูรณ์นำกันเด้ สมควรแก่เวลา ต่อไปแผ่เมตตา อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้า และสรรพสัตว์ทั้งหลาย จงเป็นผู้ถึงสุข นิราศทุกข์ อย่าได้มีเวร อย่าได้มีภัย อย่าได้มีความเบียดเบียน อย่าได้มีความเดือดร้อน อย่าได้มีความลำบาก ขอให้มีความสุข รักษาตนอยู่เถิด ข้าพเจ้าขอแผ่ส่วนบุญส่วนกุศล ที่ได้บำเพ็ญมาแล้วด้วยดี ให้แก่บิดามารดา ปู่ย่าตายาย ครูอุปัชฌาย์อาจารย์ทั้งหลาย ญาติสนิทมิตรสหาย ผู้มีพระคุณทั้งหลาย ผู้มีอุปการะคุณทั้งหลาย ผู้ถวายปัจจัยสี่ พระภูมิเจ้าที่ เจ้าของที่ โดยเฉพาะอยู่ในอารามแห่งนี้ อยู่ในชุมชนแห่งนี้ เจ้ากรุงพาลี แม่น้ำนางธรณี พระเพิงพระพาย นายนิรยาบาลทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย เทพเทวาอารักษ์ทั้งหลาย และสรรพสัตว์ทั้งหลาย ทุกดวงจิต ทุกชีวิต ที่เกี่ยวข้อง ที่เกื้อกูล ด้วยกายวาจาใจ ตั้งแต่อดีตมาจนถึงปัจจุบัน ขอท่านทั้งหลายเหล่านั้น จงได้รับทราบ และอนุโมทนา ถ้าตกทุกข์ ขอให้พ้นจากทุกข์ ถ้ามีความสุข ขอให้มีความสุขยิ่งๆ ขึ้นไป และจงเป็นเหตุเป็นปัจจัย ให้ข้าพเจ้า เกิดสติปัญญาญาณ ได้บรรลุมรรคผลนิพพาน เกิดขึ้นในขันธสันดาน โดยเร็วพลัน ตั้งแต่บัดนี้เป็นต้นไปเทอญ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เก็บบัตรนะ